ハレルヤ感謝いたします。今日もよろしくお願いいたします。今日の神様の御言葉は、ヘブル人への手紙11章1節から2節までの御言葉であります. 하나님 말씀은 히브리서 11장 1절부터 2절까지 말씀이 되겠습니다. 모이션이 여기 말씀 읽겠습니다. 신고와 바라심을 보여주사며 보이지 않는 것까지 값진 사세를 선생들이 거짓말하고 신고によって称賛されました。6月の御言葉、第2テモテの手紙4の2です。6월달의 말씀, 디모데후서 4장 2절 읽겠습니다. 読みましょう. 내言葉を取り伝えなさい。時が良くても悪くてもしっかりやりなさい。対応を尽くし、絶えず教えながら、責め、戒め、また進めなさい。アメン。今日私はヘブル人の手紙11章の御言葉を持ちまして、あなたの夢は何ですか？あなたの夢は何ですか? 그題で恵みを分かち合いたいと思います. 오늘 히브리서 말씀을 가지고 당신의 꿈은 무엇입니까? 당신의 꿈은 무엇입니까? 라는 제목으로 은혜를 나누고자 합니다. 皆さんの夢は何ですか? 今皆さんお一人お一人の夢を聞くことはできませんが、心の中に私の夢はこれですという人もいれば、私の夢は何かなというふうに思う方もいらっしゃるでしょう. 지금 이 시간에 여러분에게 당신의 꿈은 무엇입니까? 라고 여쭤보면 이 시간에 한 사람씩 대답할 수는 없지만 마음속으로 나의 꿈은 이것입니다 라고 하는 사람, 또 어떤 사람은 나의 꿈은 무엇일까 그렇게 생각을 할 것입니다. 성경은 믿음의 사람에 대해서 이야기하고 있습니다만 믿음의 사람이라는 것은 꿈꾸는 사람입니다. 聖書は信仰の人のことを言っているんですが、信仰の人とは夢を見る人たちのことなんですね。信仰は望んでいる事柄をと始まるより望んでいること、希望すること、夢見ることなんです. 믿음은 바라는 것들, 바라는 거예요. 소원한 거예요. 꿈꾸는 것이 믿음이라고 우리들에게 말씀하십니다. 그런데 믿음이라는 게 그냥 아무거나 믿으면 되는 것이 아니라 또 아무거나 꿈을 꾸면 되는 것이 아닙니다. 말씀 위에서 우리는 믿음을 갖고 말씀 위에서 꿈을 가져야 되는 것입니다. だからといって信仰を何でも信じればいい。私はあれもこれも全部信じています。そうではありません。神様の御言葉を。夢があります。この夢は夢、何でもいいわけではありません。聖書に基づいた夢を持たなければならないのであります。そのために私たちは信仰は聞くことから始まり、聞くことはキリストの御言葉によるのです。 믿음은 들음에서 나며 들음은 그리스도의 말씀으로 말미암는다고 말씀하신 것처럼 하나님의 말씀을 듣고 하나님의 말씀을 믿고 성령님이 임하여서 꿈을 꾸게 하여서 그 꿈을 이루어 나가는 것입니다. 神様の御言葉を聞いてその御言葉を信じ聖霊様が与えてくださる夢を持ってそれを叶えていくのが信仰生活なんであります。しかし私たちはその夢を自分たちの力で 叶えていく力はありません. 그러나 아무리 우리가 큰 꿈을 꾸고 작은 꿈을 꾼다 그래도 그 꿈을 이뤄나가는 것은 우리가 아니라는 것입니다. 그러나 우리가 믿음을 갖고 꿈을 꾸고 나가면 하나님께서 내 믿음대로 될지어다, 내 꿈대로 될지어다 이루어 주실 줄로 믿습니다. 私たちが信仰を持って夢を見てそしてそれを待ちながら進んでいくと主はあなたの信じた通りになるように あなたの夢見た通りになるようにと神様が叶えてくださると信じます。だから一番目に信仰とは夢見ることなんです。첫 번째로 믿음은 꿈꾸는 것입니다. あなたの信仰は何ですか?夢見ることです. 당신의 믿음은 무엇입니까? 꿈꾸는 것입니다. 라고 우리는 고백하게 된다는 것입니다. 히브리서 11장 1절입니다. 헤브르人の手紙11章1節を読んでみましょう。読みます。 신령과 가난하게 되시는 보이지 않는 것으로 값이 사세를 모노데스. 아멘. 신고가 노선되는 고도가라と言っているのです。それはまるで畑、心は畑のようなものです。私たちの心の畑に何かが実ったらいいな。いくら待っても何も起きません。 우리 마음은 밭과 같아서 밭이라 그래서 가만히 있으면은 뭔가 열매가 나겠지 아무리 기다려도 열매는 맺지 못합니다. 나온 것은
잡초밖에 없을 것입니다. 미워 무서워ことはできません。何が出てくるか雑草ばかりであります。教会の後ろに小さな畑があるんですが、そこにそのままほっといたら雑草ばっかりボーボーになってくるのであります。뒷밭이 잠깐 조그만 게 있는데요. 아무것도 안 심으니까 막 잡초만 막 퍼지는 거예요. 그래서 거기를 다 이렇게 정리를 하고 뿌렸어요. 뭐 오이를 뿌리고 그리고 토마토를 뿌리고 부추는 원래 붙어 있었고 고추도 원래 붙어 있었고 가지도 심고 했더니 거기서 열매를 낳는 것입니다. ボーボーになったらそれを切ってですね、もともとあったニラとか唐辛子は置いといて、今度キュウリとかトマトとかナスとかを植えたらそれが実ることができたのです。 우리들의 마음에 믿음이 있다고 해도 이 밭에 아무것도 뿌리지 않으면 아무것도 거기에서 열매를 맺을 수 없다는 것입니다. 그래서 꿈을 갖다가 우리는 이 마음밭에 심는 거예요. 그래서 꿈의 나무가 자라나서 꿈의 열매를 맺어가게 된다는 것입니다. 夢という木を植えて、そして夢という実を結んでいくのが私たちの信仰生活、私たちの心の畑だということであります。その夢を見るということはただ夢を見てはい終わりではなくて、夢を見るということは将来それが夢が叶えられる。トマトを巻いたりキュウリを巻いたらそれができた時に、トマトで昨日パスタの料理でも作ろうかという羊さんと話をしましたが、いろんな話をするのです。 토마토를 심든지 오이를 심든지 그게 수확되었을 때 뭔가 김치를 만들겠다 아니면 파스타 토마토 파스타를 만들겠다 집사님하고 이야기했습니다. 그런 이야기를 하게 되는 것입니다. だから夢を見るということはそれが叶えられた時のことを引っ張ってきて、それが叶えられた頃より私たちが受け取るのであります。 믿음은 바라는 것들의 실상이라는 것이 세 번역에 가니까는요, 세 번역으로 된 거 있어요. 現代訳の聖書をちょっと調べてみました。세 번역으로 있으니까요. 한번 읽어볼까요? 一緒に読んでみましょう。せーの。さて、信仰は将来への確かなものとして掴むべである。まだ目で見ていないものの確実な証拠を見るべである。 믿음은 바라는 것들의 실상이 아니라 확신이라는 거예요. 확실한 물건이라는 거예요. 그래서 일본어로 어떻게 되냐면 장래에 일어날 것을 잡는 손이라고 그래요. 믿음은 장래에 일어나는 꿈이 일어나는 것을 잡는 손이라고 이야기합니다.将来に起こる夢が起こることをつかむ手が信仰だというのです。すごいこと書いてありませんか? 굉장한 것을 기록하고 있어요. 꿈이라는 것은 미래에 일어날 것을 갖다가 장래에 일어날 것을 잡는 손이라는 것입니다. 将来起ころうとしていることを夢見ていることをつかむ手だと言っているのであります。すごいことを主は私たちに教えてくださっているのです。だから心配というものはまだ起きていないことを先に持ってきて、どうしようどうしようとしている。夢はそれに対して先に起きる夢のことを叶えたかのように信じていくのであります。 걱정이라는 것은 아직 일어나지 않은 것을 당겨서 갖고 와서 걱정하는 거야. 어떡할까. 그러나 믿음으로 꿈을 꾼다면 장래에 일어날 것을 미리 당겨서 그것이 이미 일어난 것으로 믿는 것이라고 말씀하시는 것입니다. 그리고 믿음은 보지 않는 것들의 증거라고 이야기합니다. また信仰はまだ見ていないものの確実な証拠を見る目である。 夢はまだ叶えていないけど、それが叶えられることを見る目だと言っているのです。手であり、身であるのです。目でも見えないし、耳に聞こえないし、手に触れることもできないことをどうやって信じろと言うんだよ。私は信仰の目で見ることができるのです。私は信仰の手で触ることができるのです。눈에 보이지 않고 귀에 들리지 않고 손이 잡히지 않고 어떻게 믿으라고 그러는 거예요. 그러나 우리는 믿음의 눈으로 볼 수 있고 믿음의 손으로 잡을 수 있다는 것입니다. 이렇게 하나님께서는 확신시켜 주신 것이 믿음이요 꿈이라는 것입니다. 그래서 꿈이 있는 사람은 과거로 돌아가지 않습니다. 왜? 앞으로 나가야 돼. 과거로 돌아갈 필요가 없다는 것입니다. 夢見る人は過去に戻りません。昔の傷に戻りません。なぜならば未来に向かって夢が叶えられることを見ていくからであります。だから信仰の人は夢を見ながら未来を切り開いていくのです。未来を作っていくのです。
믿음의 사람은 꿈을 꾸면서 미래를 만들어가는 것입니다. 하나님이 창조해 주신 우리들의 인생 속에서 그냥 흘러가는 인생이 아니라 하루하루를 만들어가는 저와 여러분 되시기를 주님의 이름으로 축복합니다. 아멘. 神様が作ってくださった、与えてくださった一日一日を流されていくものではなく、私たちは天地を作られた神様の創造の宮が創造を信じて一日一日を作っていくのであります。その作っていく過程には苦しみもあるでしょう、問題もあるでしょう、邪魔もあるでしょう、不可能だと思う時もあるでしょう。그를 만들어가는 과정 속에는 불가능하게 생기는 것도 있고 여러 가지 방해도 있을 것이고 문제도 생길 것입니다. 그러나 그것을 우리가 뛰어넘을 때, 그것을 극복하고 나갈 때, 그럼에도 불구하고 꿈을 꾸고 나갈 때 하나님이 이루어 주실 줄로 믿습니다. 아멘. にもかかわらずその夢を信じて前に進んで努力して進んでいくならば神様がそれを成し遂げてくださるのです。ああ、私にはこれを叶えることはできないからもう無理だ、諦める、そうではない。私にはできないけど神様が叶えてくださるんだと信じて夢を見る。だから夢と信仰は一致するのです。 내가 할 수 없으니까 나는 이제 포기해야 되겠다. 아닙니다. 나는 못하지만 하나님이 역사해 주신다라고 믿은 사람은 꿈을 꾸고 나간다는 것입니다. 믿음과 꿈이 항상 일치되시기를 주님의 이름으로 축복합니다. 그래서 꿈꾸는 사람들은, 믿음의 사람들은 긍정적이에요. 생각하는 것 긍정적이요, 말하는 것이 긍정적이요, 행동하는 것이 긍정적이요, 적극적이요, 창조적으로 된다는 것입니다. 신고는ある人、夢のある人は肯定的です。 常に考えが肯定的で、言葉が肯定的で、行動が肯定的で、創造的で、積極的な姿になるのです。私たちはもう一度自分を振り返ってみましょう。私に夢があるのか、私は肯定的なのか、それが私たちの信仰の証明になるのです。 우리는 자기 자신을 뒤돌아봐야 돼요. 내가 정말 꿈을 갖고 있는지, 또 긍정적인지, 그것을 하나하나 확인할 때 내 믿음이, 내 꿈이 증명되고 있다는 것입니다. 그래서 꿈을 꾸십시오. 오늘 꿈이 있는 분은 더 꿈을 꾸시고, 꿈이 없는 분도 오늘은 확실하게 꿈을 꾸시기를 주님의 이름으로 축복합니다. 夢のある方はその夢を確実にもっと信じて、夢のない方は今日必ず夢を持って進んでいきますように祝福いたします。 두 번째로, 2番目に 믿음은 꿈을 이루어 나간다는 것입니다. 신고와夢を成し遂げていく。 신고와夢を見ることです。夢を見るだけで終わってしまってはいけないということです。 믿음은 꿈을 꾸는 것입니다. 꿈 꾸고 끝나서는 안 돼요. 꿈을 이루어 나가야 된다는 거예요. 신고와夢を成し遂げていかなければなりません。ヘブル人の手紙11章の2節です。ヒブリ書11章2절입니다. 読みます。 昔の人々はこの信仰によって称賛されました。アメン。この信仰とは何か、夢を見て夢を成し遂げたから称賛されたんです。信仰を持って夢を見ました。はい、終わりではなく、それを成し遂げたから称賛されたんです。 선진들은 이로써, 믿음으로써, 꿈으로써 증거를 얻었느니라. 무슨 증거? 꿈이 이루어졌다라는 것을 증거를 얻었다라는 것입니다. 믿음 자체로서는 응답이 아니에요. 그렇잖아요. 믿습니다라고 끝나는 것이 아니잖아요. 신고では答えではないんです。答えだけで、全てが終わりです。私は信じたからもう終わりではありません。私は信じたのにどうしてうまくいかなかったんですか？信じたのにどうして解決されませんでしたか？信じたのにどうして病は癒されなかったんですか？ 믿었는데 왜 안 됐어요? 믿었는데 왜 병이 안 나요? 믿었는데 왜 문제가 해결되지 않아요? 믿고 가만히 있었기 때문에 그렇다라는 것입니다. 이루어나가지 않았다라는 것입니다. 유명 가나에ていかなかったからということであります。信仰は答えを受ける準備なんです。 믿음이라는 것은 꿈을 꾸고 무덤을 이뤄나가는데 그 준비라는 것입니다. 私たちの心が準備しているかということです。 우리 마음이 준비가 되었느냐, 하나님이 이루어주시는데 그것을 준비하고 있느냐, 꿈만 꾸고서 다른 생각을 하고 있다면 준비가 아니지 않습니까?夢を見たのに違うことばっかりを考えているならばそれは夢は準備されていません。 절대로 우리는 부정적인 말을 해서는 안 된다는 것입니다.
절대로 불만 불평을 해서는 안 된다는 것입니다. 이스라엘 백성들이 가나안 땅에 들어갔는데 정탐꾼을 보냈더니 불만 불평을 했잖아요. 부정적으로 말했잖아요. 왜 꿈을 꾼 사람이 지금 눈앞에 가나안 땅이 있고 지금 그 앞에서 들어가기만 하면 되는데 보고서는 안 된다 못한다 우리를 죽겠다라고 이야기했던 이스라엘 백성들이라는 것입니다. イスラムの民たちはカナンの地まで来ました。そして目の前です。偵察隊が送ったのに帰ってきているのは不平不満でした。否定的なことばっかり言ったんです。ダメだ、できない、死にそうだ、もう無理だよということばっかり言ったのであります。それは準備されていないということです。たとえどのように見えたとしても、否定的なものが見えたとしても、否定的なものを認めるのではなく、肯定的なものを見て、肯定的な考えを持って、肯定的な行動をする私と皆さんになりますよう祝福いたします。 아무리 부정적인 것이 보이고 현실이 보인다 할지라도 부정적인 것은 있어요. 어느 때나 언제나 무엇을 하든지 있어요. 그것을 인정하는 것이 아니라 긍정적인 것을 보고 긍정적으로 생각하고 긍정적으로 행동하시기를 주님의 이름으로 축복합니다. 하나님은 절대로 부정적인 사람하고 함께하지 않습니다. 神様は決して否定的な人と一緒にはしてくださらないのであります。ヘブル人にはずっと信仰の英雄が書かれています。 히브리서에는 믿음의 영웅들이 기록되어 있어요. 수요 예배, 금요 예배에 계속 우리가 12번 믿음의 영웅에 대해서 함께 은혜를 나눴습니다. 수요礼拝、金曜礼拝、信仰の英雄ということで12回私たちは恵みを分かち合いました。アベルもエノクもノアもアブラハムもモーセもみんなが夢を見てそしてみんながそれを信仰によって歩いていったのであります。 여기 보면은 아벨도 에녹도 노아도 아브라함도 모세도 모두 다 부족함도 있고 결정도 있었지만 믿음 하나 갖고 꿈을 꾸고 나갔더니 그것이 이루어졌다라는 것입니다. 다른 아이 덕으로 이달 하나의 덕으로 아따けれど信仰を持って夢見ていたらそれを成し遂げることができたのです。 노아を見てみれば雨が降らない時代でありました。 노아를 보게 되면 비가 오지 않는 그 시대였어요. 근데 산 위에 방주를 만듭니다. 150m나 되는 방주를 만들어요. 지금은 그래도 간단하게 만들 수 있을지 몰라도 그 옛날에 그 할아버지가 150m나 되는 그 방주를 어떻게 만듭니까? 山の上に雨の降らない時代にノアは150メートルの船を作るんです。あまり技術が発達していないその時代に山の上で150メートルのその船を作るということは夢を見てはい終わりではなく毎日汗を流しながら箱舟を作って成し遂げていったということであります。 꿈을 꾸고 끝난 것이 아니라 매일같이 그 산을 갖다 땀을 흘리면서 노동같이 나무를 기계를 갖다가 들고서는 올라갔다라는 것입니다. 꿈을 이루어 나갔다라는 거예요. 오늘 묵도에서 나온 것 같이 눈물로서 씨를 뿌리는 자는 기쁨으로 단을 거두리로다. 눈물로서 땀을 흘리면서 희생을 하면서 꿈을 이뤄나가는 노력을 했다라는 것입니다. 今日最初の黙祷の御言葉であります。涙とともに種をまく者は喜び叫びながら刈り取ろうと言ったのです。涙を流しながら汗を流しながらその山の上に登って箱舟を作ったノアは最後にそれをやり遂げて夢を果たしそして家族を救うことができたのです。 꿈이 이루어져서 홍수가 일어나서 가족은 살 수 있었다라는 것입니다. 구원의 역사가 임했다라는 것입니다. 수용의 역사가 起きたということであります。 헤브리人の手紙11章7節から8節です。 히브리서 11장 7절에서 8절입니다. 信仰によってノアはまだ見ていない事柄について神から警告を受けたとき それが仕込んでその家族の救いのために箱舟を作りその箱舟によって世の罪を定め信仰による義を告げするものとなりました。信仰によってアブラハムは相続財産として受け取るべき地に出てゲートの飯を受けたときこれに従いどこに行くのか知らないで出て行きました。アメン。 노아는 아직 보이지 않는 그 하나님의 심판 그리고 구원이라는 꿈을 꾸고서 나갔다는 거예요. 노아와 마다 起きていない目で見ていない裁き神様の救いを信じて夢見ていったのです。次にアブラハムであります。ガラテヤウルを
出て行かなければなりません. 갈대아 우르를 떠나라고 말씀하셨어요. 어디로 갈 바를 모르고 그냥 따라갔다라는 거예요. どこ行くのか知らなかったけどもついていったということであります。神様が与えてくださる夢、神様どこに行くんですか。場所ぐらい教えてくださいよ。何日かかるんですか。その行く間に食べ物はあるんですか。途中で強盗とかいろんな敵が来たらどうするんですか。そんなこと一切書いてありません。信じて夢見て進んでいったのであります。 아브라함이 75세 때 나갈 때 어디로 갑니까? 지명이라도 알려주세요. 며칠 걸리는지 알려주세요. 도중에 밥은 먹을 수 있습니까? 도중에 강도가 나오면 어떡합니까? 하나도 묻지 않고서는 그냥 따라서 나갔다라는 것입니다. 그랬더니 하나님께서 가나안 땅으로 보내주시고 100살이 됐을 때 이삭을 허락하여 주신 줄로 믿습니다. その結果夢の通りにカナンの地に着きました。そして100歳の時にイサクが与えられ 子孫と土地の祝福を受けることができたのです。 자손과 땅의 축복과 꿈을 이뤄나간 줄로 믿습니다. 로마서 4장 18절에서 21절입니다. 로마 밑으로 들어가면 4章18節から21節です。読みます。彼は望み得ない時に望みを抱いて信じました。それがあなたの子孫はこのようになると言われていた通りに彼があらゆる国の人々の父となるためでした。アブラハムはおよそ100歳になって光を期し神に栄光ですね。栄光を期し神には約束されたことを成就する力があることを固く信じました。 自分の体が死んだも同然であることと、さらに彼が死んでいることと認めても、その信仰は弱まりませんでした。彼らの信仰によって神の約束を疑うようなことをせず、絶対に信仰が、反対に信仰がますます強くなって、神に栄光を期し、神には約束されたことを成就する力があることを固く信じました。アメン。 신고가 요함한테 우다가오ようなことをしませんでした. 믿음이 약해져서 약속을 의심하지 않고 오히려 더 굳건해지고 강해졌다는 것입니다. 우리가 10년 내에 10배의 부흥이라고 꿈을 갖다가 세웠지 않습니까? 私たちが10年のうち10倍のリバイバルという夢を掲げました。正直私が掲げたのではありません。神様が与えてくださいました。 제가 생각한 것이 아니라 하나님이 주신 것입니다. 우리가 이것을 이뤄나가는데 육적인 그런 힘든 일보다는 정신적인 믿음적인 것이 어렵지 않습니까? 私たちは肉的なそれを苦労や大変さよりも心的にまた霊的に私たちの信仰が弱まりそうになったり本当になるかなというふうに思うところがあるのです. 믿음적으로 우리가 정말 될까? 아무것도 변하지 않는데 그래 될까? 아브라함이 100세까지 99세까지 애를 못 낳았어요. 전혀 징조가 없었어요. 아브라함은 99歳まで何の兆しもなかった。だけども神様はあなたは父になるんだと、信仰の父になるんだと하나님께서는 믿음의 조상, 믿음의 아버지가 된다라는 꿈을 주셨어요. 꿈을 그리는데 현실은 아무것도 안 일어나는 것입니다. 夢を見たんだけども現実は何も変わらないということです。ノアもそうじゃないですか。150メートルの船は作ったけど全然雨の一滴も降らない。雨が降って洪水になるんだろうか。ノアも그렇잖아요. 150m 반도를 만들었는데 비가 한 방울도 내리지 않아요. 이런 데서 정말 홍수가 일어날까? 그런 현실이 우리를 갖다가 공격하고 있다는 것입니다. 절대로 현실에 속지 마십시오. 마귀 사탄은 거짓의 압입니다. 우리에게 거짓말을 해요. 안 된다, 못한다, 포기하라, 고만하라고 이야기합니다. この悪魔は偽りの父なんです。いつも私たちに嘘をついて騙そうとするのです。やめてしまえ、やめてしまえ、できないからそんなことできるわけないじゃないかというのです。イエス様が十字架にかかった時に人々を通して悪魔があざけりました。お前が神の子ならばそこから降りてころ。降りてきなさい。人を救う前に自分を救ってみろと言ったじゃないですか。예수님이 십자가에 못 박혔는데 마귀가 사탄이 사람들을 통해서 얘기합니다. 너가 정말 하나님의 아들이라면 거기서 내려와봐라. 너를 구원해봐라. 사람을 구원하기 전에 자기 자신을 구원해보라고 이야기합니다. 이렇게 비방을 해요. 얼마나 속상해요. 얼마나 마음이 아파요. 찢어지도록 아프지요.
지금 세상 사람들을 위해서 내가 십자가에 못 박히는데 사람들을 가서 손가락질하면서 비난하는 것입니다.今イエス様は全人類の罪のために十字架にかかるのに人々は指をさしながらあざきれながらバカにしながら無視しているその姿は心が苦しいでしょう。だから涙とともに種をまくのである。後で夢が叶えた時に喜び叫びながら喜びを味わうことができると信じます。 그러니까 눈물로 씨를 뿌리는 자는 눈물로서 씨를 뿌리고 꿈을 꾸는 자는 반드시 기쁨으로 꿈을 이루고 단을 거두게 될 줄로 믿습니다. 세 번째로 하나님을 기쁘시게 하는 것. 神様に喜ばれることが信仰であり夢見ることなんです。ヘブル人の手紙11章の6節です。ヒブリ書11章の6절입니다. 信仰がなくては神に喜ばれることはできません。神に近づく者は神がおられることと神を求める者には報いてくださる方であることと信じなければならないのです。アメン。信仰とは夢見ることであり、信仰とはその夢を叶えていくことであり、そしてその信仰は夢をどうして叶えるんだ、どうして夢を見るんだ、神様に喜ばれるためなのであります。 믿음이라는 것은 꿈을 꾸는 것이요 믿음이라는 것은 꿈을 이뤄나가는 것입니다. 그러나 왜 꿈꾸고 이뤄나가느냐? 믿음이라는 것은 꿈이라는 것은 하나님의 기쁨 되기 위해서, 하나님을 기쁘시게 하기 위해서. 나를 기쁘게 하는 것은 세상이에요. 마귀 사탄입니다. 지금 여러분과 또 주님과世の中であり悪魔サタンの働きなのであります。私たちはこの悪魔サタンの世の中の流れに調子合わせてはなりません。 우리는 이러한 세상 풍조에 맞춰서 마귀 사탄에 속지 마시기를 주님 이름으로 부탁합니다. 우리는 항상 하나님의 영광, 먹든지 마시든지 무엇을 하든지 하나님의 영광을 위해서 하나님의 기쁨에 위해서 살아가는 것입니다. 私たちは食べにも飲むにも何をするにも常に神様の栄光、神様に喜ばれることをしていくのであります。ヘブル人の手紙11章の5節です。ヒブリ書11장5절 말씀読みましょう。 信仰によってエノクは主を見ることのないように移されました。彼に移されて見えなくなりました。移されに入り、彼は神に喜ばれていることが証しされていました。アーメン。エノクは主を見ずに神様が移してくださった。彼はどうして神に喜ばれていたことが証しされた。에녹은 죽음을 보지 않고 하나님이 들림을 주셨습니다. 하나님은 기쁘게 하셨다. 이것밖에 없어요. 하나님께 기쁘게 하셨다. 그래서 동행하였다라는 것밖에 없어요. 神様に喜ばれ300年間神様と共に歩んだことしか書いていません。それは何だったでしょうか。それは神様が裁かれる直前にノアの裁きの前にこのエノクに救いの夢を与えてくださった。 하나님이 노아의 방주를 통하여서 대심판을 하시기 전에 이 에녹에게 그 구원의 역사를 꿈을 주셨어요. 구원이라는 것은 꿈입니다. 인간에 있어서 죽음을 이기고서는 영원히 살 수 있다는 이 꿈보다 더 큰 꿈은 없습니다. 人にとって死を乗り越えて永遠に生きるというこの夢以上に大きな夢がありますか。たとえ月に行って暮らしても火星に行ったとしても宇宙に行って暮らしたとしても死んでしまったら意味がないじゃないですか。 달 날아갔든지 화성에 가든지 우주에서 산다 할지라도 죽어버리고 끝이잖아요. 안 죽는 것이 인간의 문제요, 숙제요, 운명이었어요. 死ぬということが知らないようにすることが人間の宿題であり課題でありどうすることもできない宿命でありました。それが救われるということです。 그런데 그것이 구원을 받는다라는 그 꿈을 가진 에녹은 무엇을 했느냐? 하나님과 동행했다라는 것입니다. 에녹과何をしたのか、神様と共に歩んだということです。罪が蔓延しているところに、嘘が蔓延しているところに、みんながやってるんだから、世の中がそうなんだから、そのように暮らしていきなさいというところに、エノクは神様と共に歩んだ。 세상이 죄로서 만연되어 있고 부정부패가 있고 거짓과 모든 것이 망가져 있는 상황 속에서 에녹은 하나님과 동행할 수 있었다는 것입니다. 절대로 죄와 타협하지 않고 불의와 타협하지 않고 사람들이 어떤 이지매를 하든 어떤 불이익이 있다 하더라도 손해를 본다 하더라도 눈물을 흘리면서 씨를 뿌리면서 눈물을
그러면서 꿈을 이루어나갔던 에녹이 하나님께 인정을 받고 꿈이 이루어진 줄로 믿습니다. 罪と妥協しない不正不敗と一緒にならない。時には涙を流し、種をまけなければならなかったでしょう。涙を流しながら夢を見なければならなかったでしょう。しかし、その夢を叶えられて神様が引き上げてくださり、永遠の命の救いに入ることができたのであります。夢は叶えられたのであります。私たちは神がおられることを信じなければなりません。どこ行っても神様はおられるんです。 하나님은 살아계십니다. 어디 가든지 하나님이 계셔요. 왜 우리가 죄를 짓습니까? 하나님이 안 보고 계시는 줄 알고서 우리는 죄를 짓습니다. 하나님이 옆에 서 계셔 보세요. 아무도 죄를 짓지 않지요. どうして私たちは罪を犯すんでしょうか。神様が見ていないと思っているからです。神様が横に立っていたら罪を犯す人がどこにいますか。どうして嘘をつきますか。神様が聞いてないと思っているからです。왜 거짓말을 합니까? 하나님이 안 듣고 계신다고 생각하니까는, 하나님이 안 계신다고 생각하니까는, 아니 믿는 사람이 하나님이 안 계신다고 믿고 있다는 것입니다. 神様がいらっしゃらない、神はいない、信じる人が神はいないと信じているという悲しい話になってしまうのであります。 우리는 항상 어디 가든지 하나님이 계심을 인정하시기를 주님의 이름으로 부탁합니다. どこ行っても神様を認める私と皆さんになりますようお願いいたします。また神様を求める者には神様が報いてくださる。神様があってくださるだけではなく、神様に求めること、祈ること、願うこと、夢見ることを必ず成し遂げてくださると信じます。 하나님께서는 우리에게 만나주시는 것뿐만이 아니라 상 주시는 하나님이시라는 것입니다. 상 주신다는 것은 무엇이냐? 우리가 구하고 기도하고 꿈꾼 것을 이루어주시고 응답해주시고 반드시 역사해 주시는 좋으신 하나님인 줄로 믿습니다. 하나님이 살아계신 것을 믿읍시다. 하나님이 응답해 주심을 믿습니다. 私たちは神様が生きておられることを信じましょう。神様が答えてくださることを信じましょう。この2つのことが分かれば夢を見ることができると信じます。 이 두 가지를 확신한다면 반드시 꿈을 꾸게 될 줄로 믿습니다. 우리가 마음을 살아 그러면 얼마나 많은 것을 이루어가겠습니까? 그 곤란한 사람 없는 사람 막 이렇게 나와라 뚝딱뚝딱 하면서 막 불고해요. 어떤 사람이 마음を使いだったらどうしたらどうしますかいろんな困ってる人助けてあげるじゃないですか。もう出てこいから声しろ足をいろんなことやってあげる。私たちは神様の民である。 神様は私たちの父であります。私たちがやりたいことではなく、神様に喜ばれることをわきまえて、神様の目となり、神様の手となりますように、主の皆によって祝福をします。우리는 하나님의 자녀요, 우리 아버지는 하나님이십니다. 그 하나님을 기쁘시게 하는 하나님이 눈이 되고 하나님이 손이 되시기를 주님의 이름으로 축복합니다. 결론입니다. 누가복음 11장 13절입니다.結論です。ルカの福音書11章13節を読みましょう。읽겠습니다. してみると、あなた方も悪いものである。自分の子供には良いものを与えることを知っているのです。とすれば、なおのこと、天の父が求める人たちにどうして聖霊をくださらないことがありましょう。アメン。 자기 자녀가 꿈을 꾼다면 아버지가 꼬마한테 안 해줄 수 있는 못 해줄 수 있는 것이 무엇이 있겠습니까? 自分の息子が小さな子供が夢を見てこれをやりたいと願っているその父親がそれを見て何をしてあげられないでしょうか。それを神様が言っているのです。あなた方が悪いものであっても一番良い聖霊を与えてください。 너희들이 악할지라도 가장 좋은 성령을 주신다는 것입니다. 왜 성령을 주시느냐? 성령을 주시면 믿음이 충만해지고 믿음이 충만해지면 무엇이라고요? 꿈꾸게 되고 그 꿈을 이루어주신 것이 성령님인 줄로 믿습니다. どうして聖霊様を与えてくださるのか。信仰が確立するためで強くなるためです。信仰が強くなったら何になるのか。夢を見るようになるのです。夢を見てそれを叶えていくために聖霊様が助けてくださると信じます。だから私たちは聖霊自慢を語っているのです。信仰が強くなり夢を見て叶えていき神様に喜ばれる私と皆さんになりますよう祝福いたします。성령 충만하여서 믿음이 충만하여 꿈꾸며 꿈을 이루어나가며 하나님이 기쁨 되시기를 주님 이름으로 축복합니다. 좋으신 하나님 감사합니다. 2026년 6월 달이 되었습니다.
침체되고 있는 경제, 정치, 세계관을 보고서는 낙심하지 말게 하여 주시옵소서. 눈물로써 씨를 뿌리며 눈물로써 꿈을 꾸며 기쁨으로 답을 거두며 꿈을 이뤄나가서 하나님이 기쁨 내게 도와 주시옵소서. 나미다도共に種をまき涙と共に夢を見て喜び叫びながら束を抱え刈り取ることができますように、夢を叶えることができますように、神様の喜びとなりますようにどうぞ導いてください。イエス様の皆によってお祈りいたします。イエスに이름으로 기도드리옵나이다。アーメン。賛美を捧げて祈ってまいりましょう。